นี่คือบริเวณสะพานข้ามน้ำพุงบ้านเต่างอยเด้อนี่ วันนี้ผู้ข้าพามาเบิ่งสะพานสวยงาม แล้วก็น้ำมากได้มื้อนี้ น้ำมากได้ บ้านเต่างอยหรือว่าน้ำพุงบ้านเต่างอยมีน้ำมากได้ น้ำหลาย น้ำหลาย นี่ก็สะลามน้ำไหลมา มันไหลสะลามมานำแล้วก็มาไหลมาตั้งเฮิงบ่ได้สะลาม ลามต้นไม้บักใหญ่เลย น้ำไหลมา คนก็มีคนตึกอยู่ดุกเลย ภาคคนมีคนตึกป่าเลย บางทีก็มีได้สองคนเลย สะลานี่ก็ลอยน้ำนี่ก็ น้ำขึ้นขึ้นน้ำได้พุ่น น้ำลงก็ลงน้ำว่าไง นี่นะสะลาลอยน้ำบ้านเต่างอย ท่วมหมดแล้วพุ่น คาดว่าตกอีกมื้อแลงนี่ พญาเต่างอยก็คือสิท่วมได้เบิ่งแล้ว น้ำนี่ ถ้ามันตกซ้ำเก่าเมื่อคืนนี้คิดว่าท่วมแน่นอน พญาเต่างอย ถ้ามันบ่หย่าได้ นี่ก็เอาเหตุการณ์เรื่องจริงผ่านจอมาให้เบิ่งเนาะ เรื่องฝนตกน้ำหลายมื้อนี้ บริเวณน้ำพุงบ้านเต่างอย หรือว่าสะพานบ้านเต่างอย อำเภอเต่างอยเนาะ ผู้ข้าปาตะคำพาชม ผ่านจอมาให้เบิ่งเนาะ เรื่องน้ำพุงมาก น้ำพุงหลายมื้อนี้ อยู่บริเวณน้ำพุงบ้านเต่างอย ทิวทัศน์เวิ้งว้าง นี่แหละบริเวณน้ำพุงบ้านเต่างอย หรือว่าสถานที่ท่องเที่ยวของพญาเต่างอยเนี่ย ให้รู้จักผู้ข้าเอาเรื่องจริงผ่านจอมาให้เบิ่งเนาะ สะพานนี่คัก และสะพานนี้เขาเจ้าสร้างไว้ สร้างสวยงามเลย นี่ เดี๋ยวผู้ข้าสิไปถ่ายใกล้ๆเลย เจ้าได้ตึกผาภาคพุ่น สิขับรถไปภาคพุ่นเลยจักหน่อย เอาภาพทางนี้ก่อนเนาะ จั่งสิไปทางพุ่น ซึ่งหน้าผู้ข้าคืออันบริเวณพญาเต่างอย หมู่เขาเจ้าให้พรศีลให้พรนะฮะล่ะ นี่ก็สะลาลอยน้ำ สะลาลอยน้ำบ้านเต่างอย น้ำก็หลายขึ้นตึกได้ น้ำก็ได้ เขาเจ้าว่าน้ำมาเต็กได้ แม่นอยู่แล้ว เบิ่งแล้วก็น้ำหลายมาเต็ก เพราะว่าทางเทิงฝนตกเด้ ฝนตกแฮงเต็ก มันก็เลยเพิ่มมาเต็ก บริเวณนี้ เอาเรื่องจริงผ่านจอ เอามาให้เบิ่งว่าง่าย อยู่บริเวณน้ำพุงบ้านเต่างอย เจ้าตึกจะดุ้งทางเทิง ทางเทิงมีการตึกจะดุ้งทางเทิง คาดว่ามื้อแลงนี่อาจจะตกเมฆได้ฝน ภาพเห็นไปแล้ว ลมก็แฮงได้ บริเวณนั้นสะพานบ้านเต่างอย ลมก็แฮง ลมพัดได้ คาดว่าฝนสิตกแฮงแล้ว อากาศคือสิบ่อย่างง่าย บริเวณ นี่ก็เป็นสะพานข้ามน้ำพุงแหละ นี่ผู้ข้าเว้าจา ยืนย่างเว้าย่างจาอยู่นะ